안녕하세요. 반갑습니다. 오늘은 달맞이꽃 채취를 하러 나왔습니다. 왜냐하면 그동안 우리 고장에는 좀 추웠거든요. 추워서 그 땅을 파기가 굉장히 힘들었어요. 채취하기도 힘들고요. 곡괭이가 튕길 정도로 그 흙이 꽝꽝 얼어 있더군요. 그래서 오늘은 이제 비가 내리고요. 또 날씨가 또 포근해요. 비가 오는데. 겨울답지 않게요. 그래서 땅이 녹아 있더군요. 그래서 채취하기도 쉽고, 그래서 쉽게 이제 이렇게 몇 뿌리 채취를 했는데요. 보기는 보면 도라지 뿌리 또는 그 인삼 뿌리처럼 그래 예쁘게 생겼어요. 이 효능에는 기침, 감기, 해열, 여러 가지 좋은 점이 많은데요. 그 중에서도 감기, 감기로 인해서 기침을 하게 되면 상당히 힘들고, 기침을 많이 하면 또 혈압도 올라가고요. 또 얼굴이 빨개지잖아요. 기침을 하다 보면요. 그래서 이 효능이 그런 기침을 잡아주고 해열도 잡아주고 여러 가지 좋은 점이 많습니다. 비염에도 아주 탁월한 효능이 있고요. 아토피에도 아주 좋습니다. 채취 방법은 이렇습니다. 묵은 밭이나 들녘 이런 데서 채취하시고요. 기존에 팥을 사용하고 있는 데는 채취를 하시면 안 돼요. 왜냐하면 그 농약도 사용을 많이 하고 특히 그 제초제를 사용하기 때문에 제초제 그 성분이 잎을 통해서 뿌리로 축적이 되거든요. 그렇기 때문에 안 좋고요. 절대 그런 데서는 채취하지 마시고요. 어, 그 신선한 밭, 그리고 여러 해 동안 그 밭을 묵혀놓은 그 밭이 있거든요. 그런 데서 채취하시면 되고요. 달맞이 꽃도 보면 지금 우리나라에 이제 들어온 지가 상당히 오래됐어요. 또 달맞이 꽃 하면 그 김정훈님 노래도 있지 않습니까? 그래서 친근감이 있는데요. 좀 근데 이제 시골에서는 좀 귀찮은 그 존재가 되었습니다. 바둑이고 어리고 혼대죠. 이게 지금 자생을 해서 귀찮은 존재가 되었는데요. 그 뿌리 효능이나 그 씨앗 효능에는 아주 그 탁월한 효능이 있으니까요. 채취해서 30g 내지나 40g 진하게 달여서 드시면 감기, 해열, 아토피, 또 비염, 열이 나고 이럴 때 아주 그 탁월한 효능이 있으니까요. 꼭 참조하시기 바라고요. 그러면 제가 뿌리를 한번 먹어볼게요. 그리고 독성분이 없으니까 괜찮아요. 어떤 맛이 나는지 제가 한번 먹어볼게요. 이렇습니다. 도라지 같이 생겼어요. 맛을 볼게요. 벌써 이만큼 먹었습니다. 처음에는 약간 단맛이 나고요. 여기 몇 번 씹으면 약간 찐득찐득한 점성이 있어요. 매끌매끌하고요. 그리고 배추뿌리 맛도 약간 나네요. 그리고 뒷맛은 약간 달아요. 그리고 여기에는 또 사포닌 성분이 많이 함유되어 있다고 그래요. 그래서 독이 없으니까 아무나 그냥 이렇게 사용해도 괜찮을 듯 합니다. 제가 이 독 있으면 이 생으로 못 드시잖아요. 못 먹잖아요. 그래서 독이 없으니까 생으로 먹어도 괜찮고요. 그리고 여기는 제 밭인데요. 여기는 농약 사용을 안 했기 때문에 아무런 뭐 그게 없습니다. 잎은 이렇게 생겼습니다. 여기 봄에는 또 나물로 해서 드셔도 되고요. 그렇습니다. 여기는 제가 농약, 여기는 곡식을 안 심었기 때문에 농약 사용을 절대 안 했습니다. 여기는 제가 저 뒤쪽으로 감자만 조금 심어놓고, 감자도 그냥 심어놓고 수확을 못 했고요. 그냥 이렇게 이제 하소 하나 좀 심어놓고 뭐 천문동 뭐 이런 것만 좀 심어놓고요. 그냥 뭐 농약은 절대 사용 안 했습니다. 지금 풀은 겨울이니까 이렇게 말라 죽은 거고요. 그렇습니다. 이렇게 채취하셔서 30g 내지 40g 진하게 달여서 한 3일 정도 복용하시면요,
좋아지는 걸 갖다가 느낄 겁니다. 제가 적극적으로 추천드립니다. 감사합니다. 안녕히 계세요.